అండి వీ ప్రాపర్టీస్. మనకి ఒకటేసరికి కాపర్ పైప్ లైన్, గ్యాస్ పైప్ లైన్ కోసం మనకి ఇక్కడ టెక్నీషియన్ చేస్తున్నారు చూడండి. ఎవరైనా ఇంట్రెస్ట్ ఉంటే కాల్ చేయండి. అండ్ మనకి కాపర్ లైన్, గ్యాస్ పైప్ లైన్ ఏదైనా సరే మనకి సంబంధించింది మన టెక్నీషియన్ చేస్తాడు చూడండి. చాలా నీట్గా వర్క్ చేస్తున్నాడు. ఇఫ్ ఎనీబడి ఇంట్రెస్టెడ్ అండ్ ఇఫ్ ఎనీబడి రిక్వైర్డ్ ఎ టెక్నీషియన్, ప్లీజ్ కాల్ మీ అండ్ వీ ప్రాపర్టీస్. థ్యాంక్ యూ గైస్. బాయ్ బాయ్.